వన్ డే ఛాలెంజ్ యాజ్ హాస్టలర్. మన చుట్టుపక్కల దొరికే ఐటమ్స్తోనే దీన్ని ప్రిపేర్ చేయబోతున్నాం. చాలా ఈజీ, టేస్టీ అండ్ లో కాస్ట్. ఈ డైట్ అనేది చాలా సింపుల్గా జస్ట్ 5 నిమిషాలు అయిపోద్ది. ఎందుకంటే హాస్టల్స్ కాబట్టి మీకు ఎక్కువ టైం ఉండదు అని నాకు తెలుసు. ఈజీ మీల్ ప్రిప్స్ ఇది. ఈ హై ప్రోటీన్ డైట్లో మనం ఎటువంటి ప్రోటీన్ షేకులు ఇలాంటివి ఏం వాడమండి, మొత్తం న్యాచురల్. చాలా రోజుల నుంచి నాకు హాస్టల్ స్టూడెంట్స్కి హై ప్రోటీన్ డైట్, ప్రోటీన్ రిక్వైర్మెంట్స్ అన్నీ అందేలాగా హైయెస్ట్ ప్రోటీన్ డైట్ ఏంటి భయ్యా, మేము హాస్టల్లో ఉంటాం, పీజీస్లో ఉంటాం, లేదంటే మేము కాలేజ్ స్టూడెంట్ అనుకుంటే ఈ వీడియో మీకోసమే. గట్టిగా ఒక లైక్, సబ్స్క్రైబ్, షేర్ ఇవన్నీ చెప్పకపోయినా చేసేయాలి మీరు. అండ్ ఇది మెయిన్గా డైట్ ఎవరికంటే ఎవరైతే ఫ్యాట్ లాస్ చేద్దాం అనుకుంటున్నారో, మజిల్ బిల్డింగ్ చేద్దాం అనుకుంటున్నారో, హాస్టల్లో ఉండి ఈ పీజీ స్టూడెంట్స్ కానీ టైం లేక ఎలా చేయాలనుకుంటున్నారో వాళ్ళకి ఈ స్పెషల్ వీడియో. హే యు గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఉర్స్ఫిట్మanohar. ఇవాళ వ్లాగ్లో మనం అసలు హాస్టలర్స్కి హైయెస్ట్ ప్రోటీన్ బ్రేక్ఫాస్ట్ ఎలా ప్రిపేర్ చేసుకోవాలి, అది కూడా చాలా సింపుల్గా అయిపోలేదు. ఎందుకంటే మనకి హాస్టల్లో దొరికేవి అండ్ మనకి టైం కూడా చాలా ఇంపార్టెంట్. ఈ వ్లాగ్లో మీకు మినిమం 2000 క్యాలరీస్లో హైయెస్ట్ ప్రోటీన్, కార్బ్స్, ఫ్యాట్ ఇవన్నీ ఉండేలాగా ఇండియన్ డైట్ ఫర్ కాలేజ్ అండ్ హాస్టల్ స్టూడెంట్, పీజీ స్టూడెంట్స్ ఎవరైనా ఉంటే అర్జెంట్గా వీడియో షేర్ కొట్టి పడేయండి వేగా. లైక్ బటన్ అయితే బద్దలైపోయి, బద్దలైతేనే డైట్ వీడియోలు చేస్తాం. బ్రేక్ఫాస్ట్ అంటే మన హాస్టల్ ఏముంటాయి, ఇడ్లీ, దోశ, వడ, ఇవన్నీ ఉంటాయి హాస్టల్ మెన్యూలో. ఇడ్లీ ఇవన్నీ ఫేవర్ అనుకుంటే కనుక అవి కూడా చెప్తాను, ఓకే. కానీ మనం ఇక్కడ హైయెస్ట్ ప్రోటీన్ కావాలి అనుకుంటే ఫస్ట్ ఆఫ్ ఆల్ మనకు కావాల్సింది ఏంటంటే, ఇది హాస్టల్ అనుకుందాం, నేను కాలేజ్ స్టూడెంట్, నేనైతే ఏం తింటానో ఇప్పుడు మీకు ఈ వ్లాగ్లో చూపిస్తాను. వ్లాగ్ అయితే ఎండ్ దాకా చూసేయండి. ఫస్ట్లీ 4 మల్టీగ్రెయిన్ బ్రెడ్స్. మల్టీగ్రెయిన్ బ్రెడ్స్ వల్ల మనకి యూజ్ ఏంటంటే దీంట్లో ప్రోటీన్ కంటెంట్ అనేది చాలా ఎక్కువ ఉంటుంది. పీనట్ బటర్, ఓకే. ఎందుకంటే హాస్టల్ స్టూడెంట్స్కి టైం ఉండదు, క్లాసెస్కి వెళ్ళిపోవాలి ఇవన్నీ అనుకుంటే పీనట్ బటర్ కొనుక్కోండి. నేను వాడుతుంది అయితే చాక్లెట్ ఫ్లేవర్ పీనట్ బటర్ అనమాట. ఏ బ్రాండ్ అయినా ఒకటే. ఇలా మీరు అప్లై చేసుకున్న తర్వాత ఇలా పెట్టండి. ప్రోటీన్ వచ్చినప్పటికీ 19 grams ఆఫ్ ప్రోటీన్ ఉంటుంది 100 grams. ఇది తీసుకోవడం వల్ల మనకి మజిల్ ఏదైతే ఉందో అది మెయింటైన్ అవుతుంది డెఫినెట్లీ. నెక్స్ట్ బాయిల్డ్ ఎగ్స్. హాస్టల్లో కిచెన్ ఏదైనా ఉంటుంది కదా, హ్యాపీగా ఒక 5 బాయిల్డ్ ఎగ్స్ డైలీ పెట్టించుకోండి. 5 eggsలో ఎంత ప్రోటీన్ ఉందో చూసారు కదా. దీంట్లో మనం ఓన్లీ ఎగ్ వైట్స్ తీసుకుందాం. మీకు కావాలంటే ఒకటి ఫుల్ ఎగ్ తీసుకోండి. ఎందుకంటే ఫుల్ ఎగ్ తీసుకోవడం వల్ల ఏంటంటే క్యాలరీస్ అబ్బా. లీన్ మజిల్ కావాలి అనుకుంటే కనుక ఒక ఫుల్ ఎగ్ సరిపోద్ది. దీంట్లో మీరు ఇలా తినలేను అనుకుంటే పెప్పర్ స్ప్రింకిల్ చేయండి. చూస్తున్నారు కదా, మొత్తం పెప్పర్ని మీరు స్ప్రింకిల్ చేస్తే టేస్ట్గా కూడా చేసుకోండి. అండ్ అనదర్ కార్బోహైడ్రేట్ సోర్స్ ఇస్ బనానా. కంప్లీట్ మీల్ మీకు ఎంత ప్రోటీన్ ఉంది అని చూస్తున్నారు కదా. అలా సింపుల్ మేకింగ్ అండి. చూసారు కదా, 5 నిమిషాల్లో అయిపోయింది. లేదు భయ్యా మాకు ఇండియన్ ఇంకా ప్రాపర్గా ఇడ్లీలు ఇవన్నీ అప్పుడప్పుడు తినాలనుకుంటే తినొచ్చండి డెఫినెట్లీ. సాంబార్, ఇడ్లీ, అప్పుడు ఎగ్ దోశ మెయింటైన్ చేయాలి, ఫ్యాట్ లాస్ అవ్వాలి అనుకుంటే దిస్ ఇస్ ద బెస్ట్ బ్రేక్ఫాస్ట్. కానీ బోండాలు, ఈ ఆయిల్ ఫుడ్స్, పూరీలు వీటికి దూరంగా ఉండండి. ఎవ్రీథింగ్ ఈజ్ క్యాలరీస్ అనమాట. ఎన్ని క్యాలరీస్ ఉన్నాయి, ఏం తీసుకుంటున్నాం ఏంటి. అండ్ ఫస్ట్ అయితే మీల్ని ఎంజాయ్ చేద్దాం. చూసారు కదా చాక్లెట్, మధ్యలో అలా చాక్లెట్ పీనట్ బటర్ తగులుతూ అండ్ మల్టీగ్రెయిన్స్ అలా నోట్లో ఉంటే అబ్బా, ఈ ఇడ్లీలు, దోశల కన్నా చాలా టేస్టీగా ఉన్నాయి. మీరు ఒకసారి ట్రై చేసి చూస్తేనే తెలుస్తుంది, వీడియో చూస్తే తెలియదు. చాలామంది ఫ్యాట్ లాస్ అన్నప్పుడు కార్బ్స్ స్కిప్ చేసేస్తారు. ఇది 100% కార్బోహైడ్రేట్ సోర్స్ అనేది ఉండాలండి ఫ్యాట్ లాస్కి. మనకి ఎనర్జీ అనేది ఉండాలి, వర్కౌట్ చేయాలి, హాస్టల్ అంటే రోజంతా చదువుకోవాలి, ఇవన్నీ చేయాలంటే కార్బ్స్ కంపల్సరీ తీసుకోండి. హాస్టల్ స్టూడెంట్స్ కానీ ఎప్పుడైనా కాలేజ్ స్టూడెంట్స్ ఇలాంటి వాళ్ళకి బ్రేక్ఫాస్ట్ ఇస్ ద హెవీయెస్ట్ మీల్గా తీసుకోవాలి ఎప్పుడైనా. ఎందుకంటే మనకి 9 o'clockకి కాలేజ్ స్టార్ట్ అయితే మనకి 1-2 వరకు మనకి బ్రేక్ ఉండదు. ఇచ్చినా కూడా 10 నిమిషాలు ఇస్తారు. కాబట్టి బ్రేక్ఫాస్ట్ ఎంత హెవీగా తీసుకుంటే మీకు అది అంతవరకు కాస్తుంది అనమాట. లంచ్ చేయాలంటే తిన్నది కరిగించాలి కదా. సీ యు ఇన్ జిమ్. మీరైతే హ్యాపీ కదా డైట్ చేస్తున్నారు? సో మచ్ హ్యాపీ. ఈ రోజు అయితే నేను ఎంత హ్యాపీగా ఉన్నా తెలుసా, 4-5 years తర్వాత ఇంత హ్యాపీగా ఉంది. అంటే 3 kgs రెడ్యూస్ అనేది అంటే ఎట్లా ఉందంటే నాకు మాటలు చెప్పడానికి కూడా రావట్లేదు మాటలు. డెఫినెట్లీ ఇప్పుడు నా కాన్ఫిడెన్స్ లెవెల్ కూడా పెరుగుతుంది. డెఫినెట్లీ మనకి వెయిట్ రెడ్యూస్ అవుతుంది. 3 kgs రెడ్యూస్ చేసా కదా 1 week అంటే ఇంకా అవుతుంది. అంటే నేను డెఫినెట్లీ వన్స్ అగైన్ థ్యాంక్ యూ సో మచ్. డెఫినెట్లీ బై బై. చూసారు కదా, శ్వేత గల్లా మీరు కూడా వెయిట్ లాస్ అయ్యి మీ కాన్ఫిడెన్స్ ఇంకా బూస్ట్ చేసుకుందాం అనుకుంటే గనక నా ఇన్స్టాగ్రామ్ కనిపిస్తుంది కదా, అక్కడ ఫాలో అయ్యి మెసేజ్ చేయండి. లేదా కొత్త మెయిల్ ఐడి అయితే అక్కడైనా మెసేజ్ చేయండి. ఓన్లీ మీరు సీరియస్ అయితేనే మెసేజ్ చేయండి, టైంపాస్కి అయితే మెసేజ్ చేయొద్దు. ఇప్పుడు మనం జిమ్కి అయితే వచ్చామన్నమాట. ఇవాళ అయితే నాది లెగ్ డే రోజు ఇలాంటి హీల్స్,
షేప్ ఉన్నవి అయితే వాడకండి. లెగ్ డే రోజు ఫ్లాట్ షేప్ ఉన్నది వాడండి మీకు, ఎందుకంటే స్క్వాట్స్ లంజెస్ ఇలాంటివి చేసినప్పుడు ఇవి బాగా హెల్ప్ చేస్తాయి. మరి కాలేజ్ స్టూడెంట్ అన్నావు కదా బ్రో, కాలేజ్కి వెళ్ళవా అంటే లాస్ట్ బెంచర్స్ ఎప్పుడు కూడా కాలేజ్కి వెళ్ళరమ్మా. మనం జిమ్లో లేదంటే మూవీస్ ఇలా వెళ్ళి ఎంజాయ్ చేస్తాం అనమాట. లెట్స్ బిగిన్ అవర్ డే విత్ ద లెగ్ వర్కౌట్. You just wanna make sure you're right. I'm gonna be the one for another one. Maybe then you'll know that I was never one. I'm gonna be the one for another one. I don't wanna feel you tonight. Got me. Got me. Can I feel you? Got me. Got me. ఫైనల్లీ ఇట్స్ లంచ్ టైమ్. సో లంచ్లో హాస్టల్లో జనరల్గా ఏం దొరుకుతాయి, రైస్ కర్రీస్ ఇవే కదా. కానీ దీంట్లోనే మీకు హై ప్రోటీన్ ఎలా చూస్ చేసుకోవాలి ఇప్పుడు చూద్దాం. చూస్తున్నారు కదా వాళ్ళ లంచ్లో నేను ఏం తింటున్నాను. ఈ రైస్, ఓకే, దిస్ ఇస్ కార్బోహైడ్రేట్ సోర్స్. అండ్ చెనా ఈజ్ ఎ గుడ్ సోర్స్ ఆఫ్ ప్రోటీన్. వచ్చి మనకి బ్రింజాల్ అనమాట. అండ్ ఇట్ లాట్స్ ఆఫ్ సలాడ్. అండ్ ఇట్స్ ఎ దాల్ ఏంటంటే మనకి హై ప్రోటీన్ ఉంటుంది కాబట్టి దీంట్లో లెగ్ వర్కౌట్ చేసాం కాబట్టి బేభత్సంగా ఆకలేస్తుంది. దీంట్లో మనకి గుడ్ సోర్స్ ఆఫ్ ప్రోటీన్స్ ఉన్నాయి, కార్బోహైడ్రేట్స్ ఉన్నాయి, ఫ్యాట్స్ ఉన్నాయి, ఎవ్రీథింగ్ ఈజ్ ఇంక్లూడెడ్ అండి. దాల్ అయితే ప్రతి ఒక్క హాస్టల్లో దొరుకుతుందండి. అండ్ ఇలాంటి కర్రీస్ కూడా మనకు దొరుకుతాయి. ఇది కొంచెం తీసుకోండి, ఎందుకంటే ఆయిల్ వేస్తాడు కాబట్టి మనోడు. హాస్టల్లో ఒకవేళ చికెన్ అవైలబుల్గా లేకపోతే ఇవి సరిపోతాయండి. దాల్ ఈజ్ ద మెయిన్ ప్రోటీన్ సోర్స్. ఒకవేళ చికెన్ అప్పుడప్పుడు కూడా చికెన్ ఉంటుంది కాబట్టి చికెన్ మీరు హ్యాపీగా అప్పుడప్పుడు ఇంక్లూడ్ చేసుకోవచ్చు. ఆయిల్ ఎక్కువ ఉంటుంది కాబట్టి కొంచెం వేసుకున్నా. నెక్స్ట్ హాస్టల్లో సబ్జీ అంటే బ్రింజాల్ కానీ ఇలాంటివి చాలా ఉంటాయి కాబట్టి ఇలాంటివి కొంచెం వేసుకోండి. గుడ్ సోర్స్ ఆఫ్ వైటమిన్స్ మినరల్స్ కాబట్టి బ్రింజాల్ కూడా అలా చేయాలి ఫుడ్ని. ఉప్పు లేకుండా కారాలు లేకుండా ఇంత అవసరం లేదు. మీరు ఇక్కడ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే క్వాంటిటీ అనమాట. క్వాంటిఫైడ్ న్యూట్రిషన్ అంటారు దీన్ని. ఇప్పుడు డాల్ ఉంది, ఇది ఎంత గ్రామ్స్ డాల్, ఒక 100 గ్రామ్స్ అనుకోండి, 100 గ్రామ్స్ వేసుకోండి. 200 గ్రామ్స్ అప్పుడు వేస్తారనుకోండి మీకు ప్రోటీన్ ఎక్కువ వస్తుంది కానీ క్యాలరీస్ పెరిగిపోతాయి. ఎస్పెషల్లీ ఇది ఎవరికంటే హాస్టల్కి. నేను ఇంట్లో ఉంటాను అంటే మీకు ఏమైనా దొరుకుతాయి, రోజు చికెన్ తినొచ్చు, ఇవన్నీ తినాల్సిన అవసరం లేదు. హాస్టల్లో ఉంటున్నామంటే రెస్ట్రిక్షన్స్ ఉంటాయి. సియుఎన్ స్నాక్స్ తినే టైం వచ్చింది. చాలామంది ప్రీ వర్కౌట్ మీల్గా కూడా తీసుకుంటారు కాబట్టి దీంట్లో హై ప్రోటీన్ ఉండాలి కాబట్టి ఓట్స్ వేసాను. నెక్స్ట్ నట్స్ కనిపిస్తున్నాయి కదా, ఈ నట్స్ కూడా ఇంక్లూడ్ చేయొచ్చు మీకు కావాలి అనుకుంటే. పీనట్ బటర్ ఇవన్నీ కూడా యాడ్ చేశాను లైట్గా. పీనట్ బటర్లో ప్రోటీన్, ఓట్స్లో కార్బ్స్ అండ్ ఈ ఆల్మండ్స్, దీంట్లో ఫ్యాట్స్, రోల్డ్ ఓట్స్ ఇలాంటివి నాకు ఇంట్రెస్ట్ లేదు అనుకుంటే కనుక కార్న్ఫ్లెక్స్. మరి తాగడానికి ప్రీ వర్కౌట్ ఏంటి భయ్యా అంటే సింపుల్ ప్రీ వర్కౌట్ భయ్యా కాఫీని మించిన ప్రీ వర్కౌట్ ఏముంటుంది చెప్పండి. హాట్ వాటర్లో వేసి అంతే అయిపోయింది. హాస్టల్ స్టూడెంట్స్కి సింపుల్గా ప్రిపేర్ చేసుకునే ప్రీ వర్కౌట్ డ్రింక్ అండ్ ప్రీ వర్కౌట్ స్నాక్. ఇప్పుడు వెళ్ళి ఈవినింగ్ కార్డియో ఫినిష్ చేసేద్దాం. జిమ్కి వెళ్తున్న దారిలో నాకు ఇప్పుడే ఒక మెయిల్ వచ్చింది. చూస్తున్నారు కదా, యూ రిసీవ్డ్ ఏ కాపీరైట్ క్లెయిమ్. ఈ స్ట్రైక్లు క్లెయిమ్లు ఇవన్నీ కామన్ అయిపోయి స్టూడెంట్స్కి ఎగ్జామ్స్ ఎలాగో మాకు ఇవన్నీ కామన్ అయిపోయి అనమాట. ఇంత కష్టపడి చేస్తున్నాం కాబట్టి లైక్లు ఇంకా గట్టికి కొడితే మనకు ఛానల్ ఇంకా రీచ్ అవుతుంది. మీరు కార్డియో చేసినప్పుడు బోర్ కొడుతుందా? అయితే నా వీడియోస్ ఓపెన్ చేసి చూడండి. చూస్తూ కార్డియో చేస్తే మీకు టైం అస్సలు తెలియదు. ఫైనల్ మీల్ ఆఫ్ ద డే ఇన్ ద హాస్టల్. ఫైనల్ మీల్ చాలా సింపుల్గా విత్ వెరీ హై ప్రోటీన్ ఉండబోతుంది. సోయా చంక్స్, మీల్ మేకర్స్ అని కూడా అంటారనమాట. ఇది మనకి హాస్టల్లో దొరుకుతాయి. దొరకకపోయినా కూడా 10 రూపాయలు ఇస్తే మనకి ఇన్ని దొరుకుతాయి కదా. బాయిల్ చేసుకొని మీరు కర్రీలా చేసుకోవచ్చు. నేనైతే సాల్ట్ ఇవన్నీ వేసుకున్నాను. ఒకవేళ ఇది లేకపోతే ఆప్షన్స్ ఏంటి అని అడిగితే పన్నీర్ ఉంది. అండ్ ఇంకా కావాలి నాకు అనుకుంటే కనుక యాడ్ ఆలు అనమాట. ఆలు కూడా అప్పుడప్పుడు పెడతారు కదా మెనూలో. ఇవాళ నా మెనూ అయితే ఇదనమాట. మరి సెకండ్ రోటీ కూడా అలాగే తినాలంటే బోరింగ్ కదా బ్రో అంటే ప్రోటీన్ పీనట్ బటర్తో మేక్ ఇట్ లైక్ రోల్. అండ్ మీకు టేస్ట్ వైజ్ బాగుంటుంది. నెక్స్ట్ అంటే రొటీన్గా ఎప్పుడు తినడం ఎందుకు అని చెప్పి ఇలా డిఫరెంట్గా చేసుకోండి అబ్బా. సో చూసారు కదా, ఈ రోటీన్ మొత్తం పీనట్ బటర్లో ముంచేయండి. చాక్లెట్ ఫ్లేవర్, ఎవరికైతే చాక్లెట్ లవర్స్ ఉన్నారో ప్రోట్స్ అని చెప్పి అవి కూడా చేశాను. దాంట్లో ప్రోటీన్ ఉంది కాబట్టి ఎవరికైతే ప్రోటీన్ లేదో వాళ్ళు పీనట్ బటర్తో కూడా ట్రై చేయొచ్చు. బ్రేక్ఫాస్ట్ ఆప్షన్లో ప్యాన్ కేక్ రెసిపీ కూడా చేసిన. ఈ 2 అయితే లింకుల కింద ఉన్నాయి, అవి కూడా చూడండి, అవి కూడా ట్రై చేయండి. దీంట్లో డిప్ చేసుకొని చూస్తున్నారు కదా దీంట్లో ఎంత ప్రోటీన్ ఉందో, ఎంత క్యాలరీస్ ఉన్నాయో. ఎవరైతే మీకు తెలిసిన హాస్టల్ స్టూడెంట్స్ ఉన్నారో వాళ్ళకి మజిల్ బిల్డ్ చేయాలని గోల్ ఉందో, లేదా ఫ్యాట్ లాస్ అవ్వాలని గోల్ ఉందో, కాలేజ్ స్టూడెంట్స్ అవ్వని, స్కూల్ స్టూడెంట్స్ అవ్వని, అందరికీ వీడియో షేర్ కొట్టి పడేయండి. అండ్ సాఫ్ట్వేర్ ఇంజనీర్స్ కూడా డైట్ ప్లాన్ కావాలా అయితే ఈ వీడియోకి లైక్ కొట్టండి. సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోద్దు. నేనైతే మీల్ ఎంజాయ్ చేసేస్తాను.
See you in another fitness vlog.